สวัสดีจ้า สวัสดีพ่อแม่พี่น้องลุงป้าน้าอา พี่ๆ เอฟซี ทุกๆ ท่านจ้า มื้อนี้ก็มาพบมาพ้อกับสาวเล็กกับไอ้นี่ แล้วก็คุณยายเนาะจ้า มาหาเห็ดอยู่บ้านจรัสจ้า มื้อนี้ก็มาตอนเที่ยงๆ เนาะจ้า มาเที่ยงๆ ก็มาลุ้นกันว่า สิหมานบ่ มาหลังหมู่เขาสิหมานบ่ สิหมานส่ำใด หมู่เขาไปเป็นคู่อีกแล้วจ้าพี่น้อง เป็นคู่เป็นกะต่าเลย เต็มพูนจูกู ไปพี่น้องไปลุ้นนำกันว่าสาวเล็กสิหมานส่ำใดเนาะจ้า สิได้หลายส่ำใด ไป ลุย ครับผม ลุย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 พี่น้อง พ้อแล้วจ้า พี่น้อง เห็ดผึ้งขาลายงามๆ จ้า นะ ดอกแรกของเฮาจ้า ลุ้นต่อหาต่อไม่รอแล้วนะคะ หาต่อเลยจ้า นี่พี่น้อง อู้ ดอกงามๆ เลยจ้า อีกดอกหนึ่งจ้า มาจ้า พ้อเห็ดผึ้งขาลายอีกจ้า นี่ ดอกกำลังงามๆ แข็งๆ เลยจ้า เหลื่อมตาแน่นะครับเนาะ เพราะว่าเพิ่นสิบ่ายแล้วมั้ง กับตาเฮา เที่ยงจ้ะ กำลังเที่ยง เที่ยงบ่ นี่ก็เก็บมาบ่ได้ถ่ายให้เบิ่งเนาะจ้า ไป อ่ะ ครับผม เจ้ากันอีกเลยครับผม นี่ ดงเห็ดผึ้งขาลาย ใส่อีก พอได้บ่ สาวเล็ก ได้อยู่ ตัวนั้นได้บ่ ได้ ดอกน้อยๆ อยู่พูนอีก ใส่ ทางพี้ก่อน เอื้อมเอาทางนี้ก่อนได้บ่ โอ้ย เดี๋ยว มันหนึ่งเถาหมดเนาะอ้าย สี่ห้าดอก เมื่อวานบ่เห็น จับเบิ่ง ครับผม นิ่มแฮงโพด เอาบ่ ก็เลยบ่เอาจ้ะ ดอก โอ้ย บ่เถาพู้นเนาะ ขา จังสีจังตะหัก โอ้ ถ้าตูมงามคักเลย แม่นจ้ะ แต่ว่าบานก็แข็งดีค่ะ ค่ะ แต่ แต่แข็งเลยสาวเล็ก แข็งดีจ้ะ กำลังบานใหม่อ้าย ถ้ามื้อวานก็สิจูมเนาะ แม่น มื้อวานเฮาผัดได้หลายโพด บ่มีแนวสิใส่ ดอกหนึ่งครับผม นี่ แต่เอ ระวัง หลีอยู่ ระวังเด้อ แข็งได้ ได้ปะ ฝาแฝดได้ นั่นดิ ดอก ได้ปะ ยังล่ะ ร้อยแล้วมาไข่ไว้ เหลืองเอเฮเลยทองคำ ได้บ่ ได้บ่ ได้ คุณยาย แม่สาวเล็กมักเด้ ยังอ่อนๆ อยู่เลย เอาไปจี่ใส่เกลือเนาะ แม่เสียบไม้ปิ้ง หมด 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 อะไร อ่ะ เฮ็ดยังไง เห็ดผึ้งแตร่ แข็งปะ แข็งค่ะ เหยียบ นี่คือยังมีอีกสองสามดอก ดอกที่สี่อยู่ข้างอ้ายนี่ ลก่อนเนาะ นี่ เอาไกลๆ เลย เห็นบ่ เห็น นี่ดอกหนึ่ง โอ้ อีหล่าเอาตัวพุ้นหมด เดี๋ยวอ้ายเอาตัวนี้กัน เอาบ่ได้ เห็ดนี่เพิ่นออกอยู่แต่ข้างทางเนาะ แม่นแล้วก็เลย เอ้ย มาเด้อขวัญ ข้าแต่เห็นเห็ดเผิ้งเข้าดง นั่น งามๆ จ้า หมด อีกดอกนึง ไป หมุนเข้าไปละ เออ หมุนเข้ามาอีก แม่น อ้ายเข้าบ่ได้ แต่ว่าตัวนี้ อ่ะ เอาดอกนี้ก่อน ปึ๊บ เห็นดอกน้อยบ่ เห็นจ้ะ พุ้นดอกนึง จุ่มงามๆ จุ่มงามๆ ตามท้องเรื่องเลย จุ่มงามๆ มื้อนี้เพิ่นกำลังเกิดใหม่เนาะ แม่นจ้ะ เพิ่นเกิดกลางๆ ว่ะ จ้ะ แข็งดีครับ เห็ดผึ้งแต้ ถือว่าดอกงามคักเนาะอ้ายเนาะ แม่นอยู่ครับ เพราะว่าเพิ่นบ่เฒ่า กำลังบาด แม่น บ่เฒ่าคืออยู่บ้านคันนา ดอกหนึ่งจ้ะ สิมีอยู่บ่จักซะเลย บ่หลี นี่ งามๆ เลย นี่เบิ่งนี่พี่น้อง จุ่มนี่ ห้าดอก แบบงามจ้ะ สาวเล็กเอาไว้เมื่อวาน ตั้งวานนี่บ่ ย่างหาจนพ้อหม่องเก่าเนาะ ครับ ย่างหาจนพ้อหม่องเก่า มีแต่ป่าเห็ดเผิ้งขาลายเลยจ้ะพี่น้อง หา ออกหมู่ใหญ่คักจ้ะ ใส่สาวเล็ก เอาเบิ่งกะต่าแหน่อีหล่ะ นี่ ครับผม ถือว่ามาบ่โดนเนาะสาวเล็กเนาะ แม่นจ้ะ ดอกใหญ่แต่บ่เฒ่าเด้อจ้ะ ดอกแบบว่ากำลังบานเนาะอ้าย แม่น กำลังกินแซ่บ แกงแซ่บ แกงแบบเข้าพริกเข้าเกลือดีเนาะอ้ายเนาะ แม่นครับผม จับก็แข็งอยู่เด้เนาะสาวเล็กเนาะ จับแข็งจ้ะ แข็ง เพราะว่าเพิ่นกำลังบาน นี่กะต่าใหญ่กว่าเก่า เอาเกือบเต็มคือเก่า บ่เห็น เมื่อวานเฮาฟ้าวเด้เขา มันมีกะต่าใส่พร้อม อู้ หลายคือเก่า โอ้ย เหี่ยสะ เก็บ เห็ดมือดำ พุ้นได้อีกดอกหนึ่ง พุ้นลมของงองอยู่ บานงามๆ ดำหลายคือแนมบ่เห็น บ่เห็นอีหลีแหละสาวเล็ก จ๊ะเอ๋ แต่ว่างามเด้เนาะ เฮ็ดอันนี้ เก็บเฮ็ดนี่บ่ สาวเล็กมือจั่งดำ แม่น เห็ดเผิ้งแต้คือกัน เห็ดอันนี้เห็ดนั่งหาเด้ครับผม เห็นแล้วก็นั่งเนาะ สาวเล็กเนาะ ก็สิพ้อแบบหลาย ดำแต่อ้าย นี่คือเขาดอกนึง นั่นดิหัวเพิ่น นี่นะ โอ้ย หัวหลุดจ่อย ดอกนี้ เก็บมัน ใหญ่คัก เอ้ย ใหญ่กว่าฝ่ามือสั่น แข็งกง อ่ะ เก็บเลยครับ ลูกเพิ่น ลูก มีอันเดียวนี่ จ้ะ เอ้า เอ๊ะ จามก่อน อนุญาตจามนี่ เอา เมื่อยหลายนั่งเลยเนาะ โอ้ นี่รุ่นนี้ ยังน่ารัก นี่ดอกนี่แข็ง เห็ดเผิ้งขาวน้อย เห็ดเขียวจ้ะ เห็ดหลังเขียว กลมอีกละ เอ้ย คือหอม อะไรวะ เน่า เน่า หมด หมด บ่งามเลย เม็ดมืดบ่อะ ค่ะพี่น้อง หลังจากที่หาเห็ดออกมาแล้วนะจ้ะ ออกจากป่าเห็ดแล้วก็สิย่างไปรถเด้อจ้ะ ได้พูนกะต่าคือเก่าจ้ะ เดี๋ยวเฮาเอาของคุณยายใส่นำเนาะ มันสิได้พูนกะต่าส่ำใด ไปพี่น้อง สาวเล็กก็สิพาไปรถแล้วก็สิพาเมือบ้านเนาะ ไปอัพโหลด ไปเบิ่งความหมานของเฮา อยู่รถเลยจ้ะหัว ย่างมาก็มาพ้อเห็ดเผิ้งขาวดง เห็ดเผิ้งขาวดงน้อยอ้าย แม่น นี่เต็มกะต่าปูลู่จ้ะ เดี๋ยวเอาของคุณยายใส่อีก คุณยายเพิ่นเก็บใส่ถุงเนาะ ไปรถกันเลยจ้า จ้า พี่น้อง สาวเล็กได้หาเห็ดออกมาละเด้อจ้ะ นี่ ได้พูนกะต่าอีกคือเก่าจ้า มื้อนี้มีแต่ดอกใหญ่ๆ งามๆ เลยจ้ะ ขาอวบๆ เนาะ ดอกใหญ่แต่ว่าบ่เฒ่าเด้อจ้ะ ดอกกำลังบาน ดอกกำลังบาน พอดีแกงจ้า แกงเข้าพริกเข้าเกลือดี นี่ กะต่านี่ อัน คลิปของบ้านจรัสเด้อจ้ะ มื้อนี้ได้สามกะต่าจ้ะ ตัวนี้มาจากบ้านคะนา นี่สองกะต่านี่มาจากบ้านคะนาเด้อจ้ะ บ้านคะนาสวยๆ เลย บ้านคะนาเห็ดเผิ้งดำกำลังออกจ้ะพี่น้อง กำลังจูม กำลังเป็นจีน้อยๆ จ้ะนี่ มาจากบ้านคะนานะคะ ตัวนี้ของบ้านจรัสมาเที่ยงๆ จ้า ช่วงเช้าสิเป็นบ้านคะนา ช่วงเที่ยงสิเป็นบ้านจรัส ได้กะต่าหนึ่งเนาะจ้า ไปหาบ่โดนจ้า จ้า สำหรับคลิปนี้สาวเล็กก็สิขอจบไปเพียงเท่านี้เด้อจ้า ขอบคุณหลายๆ ที่เข้ามารับชม กดติดตาม กดไลค์ให้สาวเล็กเนาะจ้าเนาะ ขอบคุณทุกๆ กำลังใจ ทุกคอมเมนต์จ้า สำหรับคลิปนี้สาวเล็กขอตัวลาไปก่อน คลิปหน้าพ้อกันใหม่ สวัสดีค่ะ เบ้านี้ไปล้างหน้า คุณยายไปไสบุ คุณยาย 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 สวัสดีค่ะ คุณยายก็สู้บ่ถอยเลย หาเห็ดซอยลูกซอยเต้าจ้า นี่ อุ้ย งามบ่พี่น้อง จะถอยไปทำไม นี่ สวยมากค่ะ อ่ะ บ๊ายบายจ้ะ